บ่าថ្ងៃនេះខ្ញុំចេញមកអេសប្បាយចិត្តដែលអបអបាទអបអសាទរដែលលោកប្រធានបានបង្កើតតែចលនាជាតិខ្មែរតស៊ូណាបាទអញ្ចឹងហើយឈានទៅបង្កើតអេរដ្ឋបាលអេក្រៅប្រទេសឬមួយរដ្ឋបាលបដោះសន្នណាបាទអញ្ចឹងខ្ញុំបាទខ្ញុំចេញមកប្រកាសគាំទ្រ100%បាទដើម្បីនឹងធ្វើដំណើរទៅអេមានការផ្លាស់ប្ដូរបាទមានបោះឆ្នោតដោយសេរីត្រឹមត្រូវយុត្តិធម៌អញ្ចឹងយើងឃើញឯចលនាដែលលោកប្រធានបានប្រកាសម្សិលមិញហ្នឹងអញ្ចឹងយើងឃើញចលនាហ្នឹងមួយបាទយើងឃើញចលនាហ្នឹងគឺល្អសម្រាប់ជាតិខ្មែរដែលអ្នកតស៊ូដែលប្រជាពលរដ្ឋយើងរងគ្រោះបាទដែលប្រជាពលរដ្ឋយើងចង់បានណាបាទដូច្នេះខ្ញុំចេញមកប្រកាសបាទសប្បាយចិត្តសប្បាយចិត្តពេកខ្ញុំដែរខ្លាយមកថ្ងៃ3 clip ទេថ្ងៃនេះខ្ញុំដាក់ឲ្យតែ3 clip បាទថ្ងៃនេះខ្ញុំចេញឡើង3 clip បងបាទសប្បាយចិត្តអញ្ចឹងរឿងយើងគ្មានអីសប្បាយចិត្តដែលខ្មែរយើងរួបរួមគ្នាខ្មែរយើងសាមគ្គីចូលរួមកិច្ចការសង្គមកិច្ចការប្រទេសជាតិទេអញ្ចឹងដែលខ្មែរយើងដែលអ្នករងគ្រោះពីរបបហ៊ុនសែនតាំងពីហ៊ុនសែនរំលាយគណៈបក្សប្រជាជនជាតិមកបាទអញ្ចឹងប្រជាប្រដ្ឋខ្មែរក្នុងប្រទេសនិងក្រៅប្រទេសហ្នឹងគឺយើងចង់បាននៃចលនាជាតិតស៊ូហ្នឹងបាទចង់បានចលនាជាតិតស៊ូដើម្បីឈានទៅបញ្ចប់របបហ៊ុនសែនដើម្បីឈានទៅរកការបោះឆ្នោតឲ្យមានសេរីត្រឹមត្រូវយុត្តិធម៌ដើម្បីឈានទៅជំរុញអន្តរជាតិដើម្បីឲ្យមានជំរុញទៅប្រទេសចុះហត្ថលេខីបាទដើម្បីឲ្យប្រកាសកោះប្រជុំ23ដុល្លារឡើងវិញបាទអញ្ចឹងយើងឃើញចំណុចដែលថ្នាក់ដឹកនាំដែលលោកប្រធានបានប្រកាសហ្នឹងបាទអញ្ចឹងខ្ញុំចេញមកថ្ងៃនេះគឺចេញមកអរគុណដល់លោកប្រធានសំរងស៊ីចេញមកប្រកាសគាំទ្រចលនាជាតិខ្មែរតស៊ូហ្នឹងណាបាទដើម្បីឈានទៅភ្ជួរកៅអីដើម្បីឈានទៅបង្កើតរដ្ឋាភិបាលអញ្ចឹងយើងចង់បានរដ្ឋាភិបាលនៅក្រៅប្រទេសមួយដើម្បីសំណុកគឺបាទសំណុកមានកម្លាំងតស៊ូមានកម្លាំងចរន្តចលនាហ្នឹងដើម្បីទៅធ្វើទៀមទានៅលើឆាកអន្តរជាតិបាទអញ្ចឹងថ្ងៃនេះខ្ញុំសប្បាយចិត្តបងបងព្រៀបអែនបងបងគាំទ្របងគាំទ្របងចលនាជាតិខ្មែរតស៊ូបងបាទអញ្ចឹងខ្ញុំចេញមកថ្ងៃនេះខ្ញុំសប្បាយចិត្តខ្ញុំប្រកាសគាំទ្រពេញដំណឹងមកបាទថ្ងៃនេះដាក់ឯងកាត់យុបលមងមកលោកពូចននេះបាទដាក់បាទអាយយ៉ាថ្ងៃនេះឡាយឲ្យ2ដងហើយ2ណាបងព្រៀបអិន3ដងណាខ្ញុំឡាយពេលព្រឹកខ្ញុំឡាយពេលព្រឹកម៉ោងប្រហែល8ហ្នឹងបាទឡាយខ្ញុំឡាយមកផ្លែតទេបាទកុំឲ្យបុកទូទូម្នាក់សការហ្នឹងខ្ញុំឡាយមកផ្លែតទេបាទហើយមកដល់ម៉ោង2ហ្នឹងខ្ញុំឡាយទៀតបាទមកដល់ឥឡូវហ្នឹងម៉ោង10កន្លះបាទម៉ោង10កន្លះនេះឡាយទៀតបាទហើយអញ្ចឹងវា3 clip វាសប្បាយចិត្តពេក3 clip បាទចលនានេះហ៎បងខ្មែរយើងអញ្ចឹងយើងដែលលោកប្រធានគាត់មកបង្កើតចលនាហ្នឹងគឺពេញបាទពេញបំណងដែលប្រជាពលរដ្ឋខ្មែរយើងដែលរងគ្រោះពីរបបហ៊ុនសែនដែលប្រជាពលរដ្ឋខ្មែរយើងដែលចង់បានបាទយើងចង់បានចលនាយើងចង់បានរដ្ឋបាលសមោលនៅនឹងក្រៅប្រទេសហ្នឹងគឺយើងចង់បានយូរហើយបាទដល់អញ្ចឹងយើងគ្រប់គ្រងទាំងអស់គ្នាបងខ្មែរយើងបាទយើងមានចលនាហ្នឹងទេដើម្បីឈានទៅបញ្ចប់របបហ៊ុនសែនអាហ្នឹងទី1ទី2មានចលនាហ្នឹងទេដែលឈានទៅរកការផ្លាស់ប្ដូរដោយសន្តិវិធីបាទបើពេលយើងចង់ប្ដូររបបហ៊ុនសែនតើយើងចូលរួមចលនាចូលរួមបង្កើតរដ្ឋបាលដើម្បីឲ្យអន្តរជាតិទទួលស្គាល់
บ้านนั่งไอ้เชียกับบ้านมาซึ่งเชียกำลังนำไปเชียนรอกาพลักพอดอบ้านเมียบสู้บ้องเอ๋งี้ไม่เคยบ้องหรือเย่รอได้บ้านหรือเย่ไปเรื่องจ้าละกรรมมันจ้าละกรรมไอ้ขยมขยมมันซื้อจิตจับอารมณ์ประมาณนี้บอกว่าขยมจับอารมณ์เรื่องคลายบัดบ้องปฏิชีตบ้านนักนองหรือบ่อคนแสนนั่งเจตเธอบาปมาเจตการตะใดนั่นคือเรื่องใดยังเพยคลายนั่นคือแต่คนแสนนั่งกอดบาปจมหอบาปกอดบาปจมหอฉลองพรมแดนนั่งอันเมียนตุบสกัดนั่งเรื่องจุนเต้าไปเรื่องอยู่นั่งจังยังคลายบาดมองตะใดยังเมียนประวัติบาปเมียนประวัติรวยชายยังแม่กรรมเชียร์โครมยังนั่งบาปดันจังเรื่องจาละกรรมไอ้นั่งเรื่องโจโจและช่วงใส่จับอารมณ์ไหมบ่าเรื่องโจโจเรื่องจาละกรรมไอ้เรื่องลุกขบาเลยนั่งช่วงใส่จับอารมณ์เตะนั่งเกี่ยวเรื่องสุดบกกลเลยบ่บ่าเกี่ยวเรื่องสุดบกกลเตะบ่านั่งสุดเกี่ยวบกกลเตะบ้าคือจังลุจังโดแต่วันพรอนันทามาไปลุขบาแต่บ่มราหุ่นแสนนั้นสเปย์บ้านั้นเตยจิสเปย์บ้าจังไงยึงมินบ้าพรอนันทายึงสอกสดายยึงสอกสดายได้ยึงคอมปรังต่อสู้บ้ารถกิ๊กปีหรอบอพุนแซนเฮ้ยบ้านตื้อดอกอะไรสบัดตะเพียบเฮ้ยยืนตื้อลุ่มตื้อบ่มราจังงานนั่งยืนก่อนเลยยืนสอกสไลมนุษย์ด้วยนะบ้าบ้านแต่กรณฑาเรื่องหรอบอเกย์ด้วยบ้าจังลุ่มจังโดดอคงจะจับอารมณ์เรื่องนั่งที่บ้าไปสำรับขยมว่าบอกมาเยอะขยมบ้าบ่ขมาเยอะกรมกรมันนะยังมาชลายยังมาสู้จะมันยังจับอารมณ์มันย่อมจะอารมณ์ย่อมมันเอาแต่ไล่ที่บ้ามันนึกรอบเลียนเนี่ยบ้ามันนึกรอบเลียนเนี่ยให้มาแต่ขวาเลยแต่จับอารมณ์มามันนึกปีใบขบาเลยดังลูกขบาเลยโจ้เลยดังโอ้ยมันแต่จับอารมณ์ต้องเอาแต่ไล่ที่บ้านนักรอนาธาสมัยนี้คือสมัยกาปิดนานาเนี่ยนานาก็คือดังได้ว่าสมัยกาปิดจังเรื่องจารกรรมไม่ยึดดังไอ้มาจารกรรมมาแต่โดยบองเมียนมาซาเท้าจารกรรมก็หน้าปะปีชุนไอ้บองในเย่เท้าเอาจารกรรมก็หน้าปะปีชุนไอ้ยังเปรย์ยุดสายมาโจ้มันเงยเต้บองเอ้ยพวกกุมมันนี่ยังบานสตาร์คลิปบองในเย่เลยงี้ไม่แน่พวกกุมมันนี่มันงี้ตีบ้าวีมันงี้ขบอดคณีเวตีบ้าบ้าไปทาปะปุ่กกลมมันนี่มองนะนั่นคือวีอัดงี้ขบอดคณีเวตีมองว่ากลมกลมมาล้างเยอะเหมือนเย่เท้ายืนยืนเตยเปลือยปรายญาเปลือยหยุดสายเตยตีงี้ปุ่กนะปะปีจีจุนไอ้มาโจโจจะมวยยืนอัดเตยปุ่กอากุมมันนี่คือวีบานลุยสรุลบ้าวีบานดอยลุยสรุลวีบานอ่อนนัยสรุลบ้าอำเภอปกอลุยจังบอลเย่กับไรนั่งมวยขยมบาขยมท่าโดยเวียนเหมือนงี้บ้ายืนแต่โอตีนปู่กุมมันนี่ให้โจจะมวยยืมมั่งเวียนบ้าเวียปู่อากุมมันนี่นี่เวียนเมียนสกอฉบับเมียนสกอตำรอไปเวียปู่กุมมันนี่นี่บ้าจังเวียนงี้ตีบ้าอะไรขยมในเย่เรื่องนั่งเตะเจ้าบานแต่เรื่องบ่มโค้ดยืมใบเจ้าเย่บ้านก่อนบองบ้าไปบองไอเมียนในยุทธศาสตร์ไอบองนี่ยายเตียงจังบ้านนั่งเวล้อบานแต่โอ้กูมันได้มันเงยเตะเลยกูมันได้เวียนเงยขบอดครูนเวียนเตะบอยไทยน่าจังเลยยายน่ายุดสายน่าจะเตะเตียงยายปู่กูมันได้ไอ้หน่อยมาโจ้ดีมวยยังปู่กูมันได้นี่คือเวียนมันเงยเตะบ่าเวียคือเวียนสมองตรังปะเวียปะปู่เวียปู่กูมันได้นี่ฮะบ่าจังไงท้ายนี้ไอ้ขยมเจงมายุบนี่คืออัดเมียนไอเตอร์นี่ยายบานชานแวนชายเต้บองเอ้ยบ้ามานครนักย่อมมาประกาศความโตรจรณาจิตขมาต่อสู้
บ้าได้ลูกประเทศบ้านประกาศในไงตีผมบุญนั่งจังยืนเมียนจอนาต่อสู้ได้ลูกประเทศกาตั้งคือยมสบายเจ็ดยมความตรมมารอยเพริ่ยรอยให้ยมดังดาตามจอนาต่อสู้นั่งหล่อโคตรบ้าตอนตะเมียนไงบ้าตอนตะเมียนไงเมียนกาพลาโดบ้านจังยมแม่ความตรดาตามเมียเกียจอนาจิตขมาต่อสู้นั่งบ่ายึงนองเนียมยึงต่อสู้ยึงแม่จะต่อสู้มาไงบานแต่ยังเปียถัดต่อสู้ก็ยังต่อสู้ดอลบ่าออปีมาจำนอนยึงดอลมาจำนอนเตี้ยดอเปียถัดต่อสู้นั่งบ้านจังไงบอกเอาขมายังไงยู่อยุลอยุลดังยังเบื่อยุนบ่ายุนเวดามาให้จิตตาโยมติขมายึงแม่เวดากูกากรมนอดชนามนะบ่าแม่เวดาห้าสับชนามไอโยมติขมายึงไอบ้านนี่แม่นี่บ้านจังยุนเวปองเวดาหยุดซะมโนกุมเวแผนกาหมอกเพย์มวยจมน้อยนโยบายมโนกุมเวดาตื้อข้างไรนั่งบ้าปีใบรอยชนามไอมอมนโยมติขมายึงบ้านมอมโยบานกรรมจีกรอมนั่งยังคืนนี้จังในขนมบาทยังความตรมาร้อยเพื่อร้อยบาทความตรนังอ้อยยังจังยังตรกาบ้ายังตรอ้อยเมียนรถบาทขมายยังปิดประกอบมุ้ยได้เล่นกลายบทีได้เอาอันตรายเชียร์ตัวสกอร์จะเพลย์กาบ้ายังรถบาทหน้าปะบทีชนยังแมนรถบาทขมายนั่นจังยังตรตรการถบาทขมายมุ้ยได้เจงปีชันเตะเจียบรอดขมายเจงปีถนัดน้องขมายยืงเอาอันตรายจิตติดตัวสกอบ้านอายุใบย้อนเจ้าเจ็ดปลาเหมือนไอ้เกี่ยบ้าอายุใบย้อนเจ้าเจ็ดปลาซะย้อนหมอกรู้ในน้องเจียมวยอาระบอบสับไงดำใบโยปีลเบลีโยปีลเบลีดำใบเลียบตะบะตักได้ขมายังอันนั้นให้ได้ลูกเป็นเด็กแกมเลยก่อนได้ยูนเวปโจลอันนั้นในกูมอประกาศปุ๊บสั่งบ่าเวปโจลมโนกูมอนั่งเวคอมปรังบ่ายูนเวอันเนี้ยอันเนี้ยโฮโจลอันเนี้ยประจูนโจลมอนั่งตามฉลองพรมแดนนั่งโกโกปโจลเตอร์บ่าเมียนรัตบาลอายองเวนั่งเตอร์บ่าเมียนรัฐบาลอะยองเวียนนั่งได้จำตัวจำฟื้นขัดไอ้นั่งเอาโจสิจิตไอ้นั่งจังเตอร์บ่าเอาโจสิจิตจังเตอร์อ่ะนั่งสนกแบบปิงแผงกาปิงมาให้เจตาบ่มนองได้ไปเรียบจะบะตักได้ขมาดังบ่าจังเวียธรรมดายุนเวียเรียบจะบะตักได้ขมาเยื่อตีมุ้ยไปเธอไม่ดำไปไอ้เมียนอะยองเวียประกอบบ่าเมียนรัฐบาลอะยองเวียประกอบเนื้อสกมาเยื่อนั่งอ่ะนั่งสำหรับตัวมือเพียบาอาณาเพียบาและจุนจูดจุนจีดยวนเวโฮโจมานั่งจังอายองเวนั่งได้เนี่ยมือกาเขาเตยได้เนี่ยถือขัดไอรูนเนอไอโจสจีดไอนั่งบ้านั่งไอสดับแผนกามาให้จิตตาเกลียดตะบะตึกได้ยังจังมานักมายืงสมัยนี่ให้ยืงอัดเมียนปะเจียบรอดขมายืงตั้งปีแบบเพ็ดนั่งยืงอัดเนื้อเซียมตี้บ้านี่คือเจียบเตี้ยเจียบเย็นคือบัตตาปกเกย์เย็นกรุบเนี่ยยังใจแต่โจร่วมยังดังทายยศศักดิ์ก็คือสำหรับขมายบ้ายศศักดิ์ก็คือสำหรับขมายโยตักได้บ้านโยบายย้อนโจจัดบ้าประสาย้อนโมกรูเนยจิมุยขมายบ้านังไงตัวใจนั้นคือเว็บกรอบเว็บปลอมครูนบ้าเมื่อบองบ้ามันเข้าเตี้ยดำบอนครีเมียบาทเวียดโดยครีเมียนะครับบอกเวียย้วนบาเป็นเย่จ้อมบาย้วนเวียปลาหลับใบจราหน้าขมิ้งจมนวลกร้อยมันยุลตีบาทมันยุลให้ยืนคอมปรังบายืนคอมมันยุลมันเจนยืนคอมปรังไอเจยืนคอมปรังไอยุลบาตามสมัยนี้ให้ยังคอมปรังตามดานตามถูกสาบตั้งยังชงอตรังนาตั้งยังไวโยตั้งบ่าตามยังไวโยยังเซอร์วิโยมาบ่ายังชงอยังจังดังปีแบบวัดสาขมาปีแบบวัดสาหยุนบ่ายังจังดังปีเรื่องลูกตาโนนเจียที่ขัดตัวกอดให้บ่าในขนม
มาจำนอนตาโนนเจียนึงบ่ายจังยังเมียนตาบ่ายยังเมียนเคลียเมียนแวะเมียนนิสตาบ่บอกทำไมยังบ่ายยังจองดังยังชงอะไรตัวยังบ่ายสำคัญยังกรมเนื้อเสียมสำคัญยังเธอเจียอยู่ปัจจุบันบ่ายยังเธอเจียอยู่ปัจจุบันชงอบ่ายสุดได้จอนนี่บ่ายสุดได้ดอกเหนียดใครนักยมยี่ไปเรื่องในโยบายแต่จ่อบ้านนโยบายนี่ยังดาวมาดอจำนวนนี่คือเลื่อนนะนโยบายเลื่อนบ้านเมียนกาบอดแบนพลัดโดเลื่อนนโยบายตั้งนโยบายอันตรายเชิดตั้งไงนโยบายในขนมปฏิคมาเยื่อบ้านยังมือนโยบายอันตรายเชิดยังอะไรนั่งไปผุบโลกนั่งคือเกดโดนาดังนอมให้บ้านไปผุบโลกนั่งคือบอชนาวจบโดนาทรัมหอยจังเอาไว้นั่นคือโดนาทรัมนั่งกอดเกียบไอ้มากอดเกียบเมดนอมประดิกาได้ร่มโลภสติมนุษย์นั่นคือมาคือกอดเกียบกอดเก่าตัวไอ้จังบานยืนไงคืนเด็ดชนะดังนอมลูกบัดเทียนกอดบานมอปากกาหายจรณาจีดขมาต่อสู้บ่าดำใบเชียนตรอกาบอชนาทไอเมียนสไลต์ตนประยุทธ์พอดำใบเชียนตรอกาพลัดโดบ่าดำใบไอแต่ปากกาโรตบาลนั้นกลายประเทศจังยังคืนจอลนานังมุ้ยยังสมัยเกิดมาเต้นจังยมบาดจงบาดจอนี้นั่งคอมโตรดังตาตามเมียเกียจอลนาหน้าดังนอมบ่าหล่อโฮดดอลเมียนไงกาพลัดโดจังยังโยมมือในขนมตำนักการในปีนี้บาไปยังในยีไปเรื่องในโยบายวิ่งได้ลูกประเทศประกาศจรณานั่งไปซ้อมสอบบาไปซ้อมสอบนั่งระบบคนสายนั่งไปเข้าฉบับบาระบบคนสายนั่งไปเข้าฉบับบาไประบบระบบไปเข้าฉบับไปไปอัดเมียนตรีเอาเมียนกับไอ้ในองค์การสหประชาชาติบ้าไประบบนไซน์เขาฉบับอันตรายนักตอนการเก่าตัวให้จังลูกประเทศมาประกาศจรณาในตำหนักการในตำหนักการในปีนี้วิลออมันเต้นบ่บ่ขมายังบ้าดำใบเชียนตะจูกับไอ้นั่งอ่ะบ้าจังคนแสนนะบ่ขมายังจับมือยมยอมมาเนี่ยเย่เตะตองเรื่องนโยบายตาคนแสนนั่งอ่ะรถมอจอจานั่งรถในปีน่ะคนแสนก็จีอัดพอดเต้ก่อนมีนกอนมีนใจก่อนเชิญนะก่อนมันตุกบัดดอยอ้อยบ่าก่อนมันตุกบัดดอยอ้อยตุกหับเต้ขนมอ้อยไปเจียบรอดไอ้นั่งปาตกรรมโดยบังคลาได้เต้อเต้ตาคนแสนนั่งรถบ่ารถมาทวายกุมมาได้รถมาทวายกุมแอร์ลูกประเทียนซามแรงซีนั่งดำเนินการจังกรอยก่อนนั่งคือก่อนรถมาปีน่ะบ่าก็รถเปลได้ผิวกับไอ้เปลได้เมียนรถบ้านนั่นกลายปฏิบ้าก็รถในปีนั่งคนสายนั่งก็อ้อยเราไปผิวกับไอ้ในองค์การสหประชาชาติบ้าเมียนรถบ้านสมเอาเลยกลายปฏิเมียนรถบ้านบดอซอนให้บ้านตัวตัวกับไอ้ในองค์การสหประชาชาติองค์การสหประชาชาติที่ตัดตัวสกอร์รัฐบาลสมเอาในการปฏิเสธพลายกาใต้อาปีนั่นไงคือคนแซงกอดรถมาปีนั่งได้คนแซงกอดหมอรถจอจานั่งปฏิขมายังจีอัดพอดจอจาตีว่าบุขมายืนมาให้ได้บ้านยืนในเย็นจังมาสกตาซีการตุกตาแซนได้เจบ่าได้ให้กี่ได้ให้กี่ชนแนนตาเคงบ้านในเย่มันบานเขมงสกเอซานบ่าบองจอนนี่ลายปีหยุกหลายอะไรนั่งสบายจัดแนนตรงได้รื้อมวยสบายจัดนั่งลูกประเทศประกาศจรณาตั้งสบายจัดบ่าประกาศจรณาจิตขมาต่อสู้ตั้งสบายจัดลายเองปีใบคลิปนะว่าผมใส่กระโปรงเพย์วัดได้เงินไปเชิญคลิปติดตั้งกับเวลาอ้อนะมาลายเชิญการน่ารอการนั่งอาจจะมองเอาทำไมยังมีนเปิล
มียนปีมียนเปรียบานใจตำหนักกาในปีนี้ยืนมันมียนปีกระใจตำเมียนนะบาตำหนักกาคือโยปฏิเจียดยืนตำหนักกาปฏิเจียดจูบัตรตะเกียบบัตรกูไม่บานจังยืนจังบานบายืนจังบานเช่นรอกาพลาดโดยืนตรกาเอาเมียนรัฐบาลทำไมยืนตรกามาสดาปฏิเจียดยืนเหมือนในกรมภูษาคนแสนสดาบานเนี่ยทำไมยืนบ่ากรมกุศลคนแสนคือกิจใจตัดดอกใจใหญ่บ่ากิบกาจรนาหนึ่งใจจมรุ่งอันตรายจิตหนึ่งอันตรายจิตกิจใจตัดดอกโกลังใจใหญ่บ่ากิจใจตัดดอกกรมกุศลคนแสนหนึ่งใจใหญ่บ่าไประบบหนึ่งเวียดดักนอมมอคอฉบับระบบหนึ่งคือเวียบ่าจำโจจัดแต่สดับบองในเยกาเปิดบ่าเจในเยกาเปิดในเยกาเปิดละอ้อยในเยกาปี้บ่าบอกจอนนี่ส้มบองนี่เย่ปีเรื่องยวนติงได้ติงเตียนี่มั้ยเรื่องยวนติงได้ติงเตียนั้นยังนี่เย่ปีเรื่องยวนยวนนั้นโดยบ่บ่ขมายยังโดยยมอาซาเลือกยมมันเย่ก็ได้ก็ได้นี่เย่ยวนยมนี่เย่ปีเรื่องยวนยวนรู้เรื่องสักขมายยังนั้นคือข้อฉบับต่างยวนรู้เนื้อสกมายยังอัดสอบฉบับเต้สอบแต่ฉบับในเตะหมดคนแสนตีบ้านอะไรนั่งยังเลือกยอมมันยัยไปเรื่องไปเชียร์ไปรอดขมายยังตั้งคณะปะประชังบ้าตายยังนั่งกอบตัวอายุนรู้เนื้อสกมายเลยบ้าจำไรคือโน่จำไรคืออ่อนจังยวนในสกมานั่นคือติดตัวสกอได้หุ่นแสนมันในไอ้เต้ให้หุ่นแสนคือรัฐบาลเขาฉบับป้าป้าไปรัฐบาลเขาฉบับให้แต่ติดตัวสกอป้าแต่ติดตัวสกอเอาไว้บุ้ยก็มีเขาฉบับได้จังยวนนั่นคือรูปบ้านในซาหุ่นแสนบ่ารู้ในสกมายยังสับไข่รู้บ้านดอยหุ่นแสนบ้าไปยืนประกาศจรณาแต่ยืนตือบ้ายืนแต่ดอหุ่นแสนเจงยืนแต่เตรียมเตี๋ยแอบปฏิเจียดยืนปีระบบหุ่นแสนแต่จังยวนนั่งมีนาคาเปียบ้ายวนในสกมายยังสับไงเยอะบ่าวสกมายยังสังกัดห้อยกลมยี่ยวนเพย์นะบ้ากมยียวนเพย์ขยมอยขยมเลิกไปเรื่องยวนเพย์นั่งบ่บ่ขมายยืงในยีไปเรื่องในโยบายติดจ่อยืงเลิกเมื่อคนแสนบ่ายังเมื่อคนแสนก็ให้แต่คันเตอร์บ่าคนแสนก็ให้แต่คันแต่ขมายกรรมจีกรมบ่ายังเมื่อยวนรัฐบัตรเกียบระเบียบไปบ้าคนแสนตือหายตะคันตือวอดขมายกรรมจีกรอมคืนกีวอดใดได้นะบ้ายูนนึงกีวอดใดคนแสนได้ยูนนึงกองกึศายูนนึงก็เวียมันตะกอมตรอคนแสนแน่ยูนนึงสักไงนึงก็เวียเต่าจัดบ้ายูนนึงเวียเต่าจัดอัตรองได้คนแสนก็ตะเอาจันนู่บ้าดอกคนแสนเวียคนแสนก็ตะเอาจันตื้อยูนเวียเมียนเวียอันเมียนตุกเจ็ดหุ่นแสนน่ะจังให้บ้านหุ่นแสนก็เตะให้ตะคันเตะขมายกรรมเชียกรมคืนกีบวัดใดหุ่นแสนได้ดิบ้าแต่เมย์ก็ยูนนั่งก็มันตุกเจ็ดหุ่นแสนพองอันนั้นก็ได้ขยมในยีปีเรื่องในยูบายอยู่บ้านในยูบายในตำหนักการจังกร้อยปู่อากุมนี่ถึงคือขบาลนาสอนนั่งไงปู่อากุมนี่ฮะป้าตำหนักกาจงกรอยกองแบบวัตสักกิจจับดาวเวลี่เนี่ยตำหนักกาจงกรอยกองแบบวัตสักกิจจับดาวเวลหุ่นแสงกระปงนภัยเนี่ยตากองแบบวัตสักเวลนั่งเวลระเบียบใหม่ตีมวยหุ่นแสงกอดไปโชว์มุกนั่งอันตรายจีดอันนั่งไงกองแบบวัตสักเวลโลกกอดไปโชว์มุกนั่งอันตรายจีดอันตรายจีดก็ได้ตอนนักกรรมบ้าต่ออันตรายจีดก็ได้ตอนนักกรรมตื้อ
แต่ประเทศน่าได้แต่เห็นคอนโทรลคนแสนบ้าประเทศน่าแต่คอนโทรลคนแสนคือประเทศนั้นมีประชาชนมุกนักอันตรายเจียดได้บ้าเลยขยมขยมเลือกเตะตองนั่งเรื่องกองแบบวัดซาเวลดิอันนั้นในขนมในเพียซาจ้าโบราณนี่บ้าเกมันเนี่ยยิ่งจำได้กี่ท่ากองมาบอสซาไปจับดาวเวลห้อยเนี่ยนาลูกใดแต่ความโตคนแสนลูกใดได้ได้ลูกจึงได้จึงอะไรขยมกินขยมเลือกมือปีเรื่องประเทศมาเลียบ้าประเทศมาเลียแต่คุกคิดจะมวยคนแสนแต่จับปุรกอทำไมยังในประเทศมาเลียนั่งเมียนน่ะมันแน่นั่งพ้องได้สกรรมไก่กาสกุมไก่กาเนี่ยโยบายนั่นคือไงบ้าคนแสนคลายกันขมิ้งคลายคนแสนคลายขมิ้งคลายตามสกุลได้สบกมาเคยคนแสนต้องจับนายลอยเองเคยปฏิมาเลยนั่งตะคุบขึ้นจะมวยคนแสนเคยในยูรันไตรไปเลยในยูรันไตรปฏิมาเลยนั่งเคยอาบะฮิมอาบะฮามนั่งเคยอันตรายจิตกอดตัวในนั่งองการสัพพิจิตเพื่อเกย์กีเก้าตัวแม่ในยุโรปไตรมาเลอันนั้นไงได้กินเยียตันนาตันตันแน่ตันนองจมวยคนแสนคือประเทศนั่นคือเวียไตรตอนกรรมอันตรายได้ประเทศนั่นคือกีเก้าตัวให้บ้านเคยประเทศมาเลสักไงนั่นเคยยานาเฮียนจะจับได้คนแสนอันนั้นไงที่หายตะกองแบบวัดซาเวลโลอันนั้นตีมวยตีปีเคยคนแสนกับพวกมาเพย์กองแบบวัดซาเวลหลังเคยขมายังไงปาตกรรมกีเตียนเตียนไปดึงกับรุงซีเอวีบ้าบ่บ่ขมายังกึดมือกึดมือได้ประชีพรถขมายยังไงนะได้มาหาจริงบ้าหาแต่ขนมปตีนกลายปตีปฏิกรรมเอาพบโลกเตรียมตีไอ้คนแสนกุมลุกจอลกุมโรงซีเอลวีกุมโรงอาภิวัตรเก่านั่นคืออย่างไงบ้ากุมโรงในการตะใดขมายจะเอายวนนำไปจะดอกดอกกาเปียมในคนแสนนั่นคือขมายยังกิจจับได้มีเงือบกิปาตกรรมเอาพบโลกเราถนัดคนแสนนั่งเพย์ได้เพย์เราสาวกว่าได้เพย์ไงอาจจะน้อยเราสาวกว่านั่นคือไงมาอันนั้นในขนมในกองประวัติศาสตร์กิจจาปรามเวลเลยอันนั้นโอ้กองประวัติศาสตร์กิจจาปรามเวลนั่งตีมวยคือประชมุกนั่งอันตรายเกี่ยวกับอันตรายเกี่ยวกับตอนกรรมลีจงพัดไอติอันนั้นคือในขนมในซานโยบายกองประวัติศาสตร์กิจจาปรามเวลเลยบ้านจังปะปู่คนแสนดังประมาณนั่งเกียรติพอดีบ้านนั่งอันตรายจิตกระดาษไตรตอนกรรมโดยยังทายมันเคยยังมาซาในเย่ตีบ้านยังท่าปู่อกเงาปู่อกเงาไอ้ดอมนั่งบ้านไปเนยตะคุบขึ้นเนยตะกอมโตรคนแสนเตี้ยบ้านไปมันดอกคลุนปีคนแสนในตอนปีไปเลียเต้บ้านนั่งไปโชว์มุกไตรตอนกรรมอันตรายจิตได้บ้านจะไตรตู้ตู้คือตู้ทั้งนั้นนะบอกว่าขมายบ้านเนี่ยเมียนตู้เนี่ยเมียนตู้อันตรายจิตโจ้แล้วน้องมันจีขมายอันตรายจิตเหมือนทอมานานะบ้าตีมวยลุยกะตรอบสบัดหนึ่งเลยชาอันตรายจิตนั่นคือกีบกอกตีปีกีเตยหนึ่งในน้องมันจีขมายอันตรายจิตในน้องกีตามจับจิตบ้านจังบ้านยืนในเยธาคนแสนหนึ่งบอกคนแสนหนึ่งปงแต่ปีลสี่ปีลหนึ่งบ้านคืนสับไทยหนึ่งรูนย้อยให้ท่านผู้ออกงานสับไทยผู้ออกงานตะขมายยืนเมียนไอ้ดะอันตรายเจียดดะลีจงพัดมวยตะดะจอมปะใส่คนแสนบ้าอันตรายจิตดะตอนกรรมประกอบตรอสมบัติลีจงพันแต่ลีจงพันนั่นไงเนี่ยรอลุยจำกรมกรมกุศลคนแสนบ้าลีจงพันนั่นไงเนี่ยรอลุยแต่บางประคายแต่กาปีอำนาจคนแสนบ้าดอกีประกอบดะตอนกรรมลีจงพันแต่คุยบัตรชั่วโมงน่าตอนกรรมนั่นเหมือนเล่นเทงได้บ่ทำไมยังเมื่อได้เป็นกายมันนั่นตัวโอ้เมียนเคียเปรย์ออกญาลีจงพัดเนี่ยบาดอลอเมริกรัฐการจูเวดินกิดักไฮมันดับได้ขึ้นบัตรมกไปลีจงพัดขึ้นบัตรอีกจะงานในขนม
นขนมบกูนาบกบกไม่ยังในขนมบกูนาได้อันละชื่อกระดาษตอนนักการบกูนั่งคือกี่ตามนั่นบกูนั่งคือกี่ตามนั่นกี่จำบากี่ตามนั่นกี่จำแต่จับครูนี่บกูนั่งบากี่ตามนั่นมาเพย์บุญเมาหนังตึงยุบตึงไงต้องได้หนึ่งหน้าอย่างอุติฮอร์ดลีจงพัดตอนนักการอันตรายจิตฉันกี่ตามนั่นนะบาบกูนั่งเตะได้หน้าเตะหน้าไงหนึ่งบากี่ตามนั่นมาเพย์บุญเมาบ้ากรุบวินิตีนั่งอ่ะบ้าจะเห็นใจมันไทยก็จับหนึ่งเนี่ยไอ้เนื้อบ้านนักน้องมันเต้เต้บ้าก็ตามด้านเนี่ยไอ้เนื้อบ้านนักน้องมันเต้เต้จะรอไม่รีจงพัดไอ้หมอสังกับพวกก็จับหนึ่งเลยบ้านยังก็ตามด้านนั้นมันนึกมันนึกมินตัวอันตรายจีนยังก็ตามด้านเขาเลยก็ตามด้านก็ตามจับพลุนอ่ะเจ้าตองนั่งเปือบปกอลุยเจ้าตองนั่งเครื่องเย็นเจ้าตองนั่งช่วยดอมันนึกเจ้าตองนั่งประกาศกรมเจ้าชอบอกบอกตามมาป้อนออนไลน์นั่งบ้าจังอันตรายจีกี่กี่กี่มีนกูกากี่อันตรายจีกี่กี่ลูกบัตรปวนนั่งปวดช่วยดอมันนึกปวดเธอตรุนกรรมปวดชอบอกนั่งจังกูอยู่บ่ายอันตรายจีกี่กี่ลูกบัตรปวนนั่งบ้าจังไอ้มาทำสายนึกอะไรเห็นใจนึกกลางนึกประชุมอปุกอโกนึงขาดดอกนึงกีขาดดอกนึงกีประชุมองการสัมปชีจิตคนสายนึงคนมาในมีเห็นตายน่ะตายก็จับพลุนนะตายก็จับมาแต่ซึ่งอันเห็นตายน่ะจังไอ้มาขมายจะคล้ายยุลมาจังไอ้ดังไอ้หันนั่งไอ้เพียรแบกกามาไปพบโลกกูนโยบายไปพบโลกเกือนั่งไงเกือชอบเอาเธอตรนกรรมมนุษย์ช่วยดูมนุษย์นั่งไงจังไปพบโลกคือกีประกาศกูเลยโยบายไปพบโลกกีประกาศรัฐบาลกีประกาศนั่งอันตรายจีนนั่งบ่าองการสหประชาชาตินั่นนั่นคือรัฐบาลอันตรายจีนนั่นนะจังก็มาคำบ่าบางกีมีประกาศรัฐบาลอันตรายจีนกีมีประกาศตลาดกาอันตรายมาจังมาทุนแสนกับเพย์ก่อนทุนแสนมากับเพย์ก่อนทุนแสนไหนเยอะแสนไหนบ่าจังดึกจะมาซาในเยอะๆยังทักกรรมแม่กรรมแม่ไปมาทำเปื้อเนี่ยนาสร้างนั่นนั่งจะตัวตื้อบ่าเนี่ยไอ้สร้างเนี่ยไอ้สร้างจังรับแต่พอจังคล้อยเนี่ยไอ้จะตัวตื้อจังเข้มในเยอะไปเรื่องไปเรื่องกองแบบวัตสาวลังคืนขมายังเตรียมคืนหุ่นสายนังกีบ้าลุมดับไปพบลูกบ้านังให้ลุมดับไปพบลูกอ่ะบ้าจังยวนในตำนาการในปีนี้ยวนในหุ่นสายจะเอาเจนนั่งมันยวนมันจะสบายจัดมาในหุ่นสายจะเอาเจนจันโยก็ยวนในจิตมรอยก็โยได้สมบทยวนบ้าจันนังยูนอัตรายอัตรายคนนี้นะบอกขมายืนบ้าดาวคุณแฟนอัตรายกาเปียมไหนยูนนั่งไงยูนนั่งมาตำนากาจอมกรอยนี่ดาวคุณแฟนก็อัตรายต้นกรรมอันตรายเจียดจุ่มวิ่งไต้ยูนนั่งมันอาจุยคุณแฟนมาเต้ยูนนั่งวิมีนนำมอยอวิมีนนำมอยบักกอคุณแฟนตีบ้าดาวคุณแฟนก็อัตรายต้นกรรมอันตรายเจียดจังก็อัตรายกาก็ต้องเอาจันน้อยจันคือมหามนาจบ่าจันนั่งมีนลอยไอหุ่นใจนั่งใจคลาเตอร์ดำใบมาบ่าวประคายครูประคายติเฮียนมันไตรริชการนั่งดำใบกาปีอำนาจกอดจันเตอร์บ่าปะโตอำนาจจันเตอร์อยากปีบวนพรามคายตะมุกไอเตี้ยเตอร์มันชนะไม่ตะมุกไอเตี้ยเตอร์จังยวนมีนมาโยหุ่นใจนั่งหายยวนมาโยยวนน่ะมีนจะช่วยใส่หุ่นแสนก็ยวนมีนมาจะใบกอหุ่นแสนนั่งเติมนั่งไงปฏิขมายังช่วยไปบัตรใส่ตะเกียบไปบัตรสกุลไม่นั่งบาใส่ตะเกียบตีซาเบียนพองนั่งมาจะเอาขมายังไงอายุหลายดังนั่งตำหนักกาปีนั่งมาหอยจะเมื่อได้ชั่งน้ำนั่งมาได้ชั่งน้ำปีปอนมาพายบุญเจ้าปีปอนมาพายปรามเต้เวียจับดาวเวียดาลันนัดจูใบเวียดาลันบาบิจอบวิจอบอันนัดจูใบเดินเต้เวียลายมาดาลันนัดโดนัดตรัมบ่าแต่ลายมาดาลันอันนัดโดนัดตรัม
ดนัทรัมมันกี่ประกาศรู้ใจกูเลยโยบายโดนัทรัมคือกี่โยปุ่นลานจันบ้ากี่โยปุ่นในปฏิกรรมจันบ้ากี่โยปุ่นให้จันก็ปงตะพงคลวนก็ปงอัสดาใส่ตะไคร้หนึ่งจันก็ปงอัจจุบิบัติใส่ตะไคร้ได้บ้าโดนัทรัมนั่งมาโยปุ่นแทนจะได้จันนั่งบ้าใส่ตะไคร้เวียนั่งรัฐดูระลมแทนติดอ่ะบ้าอาดอลเปย์ในขนมชลามปีปอนภัยปรามนั่งจะเมื่อโดนัทรัมกี่บาคกี่เธอสังเกตมเศรษฐกิจจะมวยจันนะอาดาไปนั่งจันเวียบาวิพองคลวนเวียดูละลุมนั่งวิอัดเมียนรัดอภิเพไอเตกาปีหุ่นแสนตีบาดาตำหนักกาลังจะเมื่อเจออาปูอากุมมณีนั่งอากุมมณีขมายกุมมณีจวนกุมมณีภูมิเมียนั่งดาดาตำหนักกาเลยกีรูมเคลียนึงแต่ละองปุ่นเป็นนิจกรรมจันเตจันนึงอัดมีนรัฐเพียไปตะกาปีขมากาปีภูมิเมียนึงเต้ดาเปนึงเต้จะมือไปใจจึงเคลียกบาลนาสอนนังไงบ้าวิรุษรอรูเรียงครูน้อยตำหนักการจงครอยบอกไปจะมือนโยบายคือจังไงบ้ายังยอมมาเมื่อคุณแสนกับทั้งไงนั่นไงบางประคายครูประคายตะหินนั่นยังเมื่อเมียนใส่ลูกบัดนี้ขมายังสัตย์ไทยนะคุณแสนกันลูกอ้ายตาให้บัดนี้ขมายังเมียนดงเปรย์ยานาลูกมาให้บัดนี้ขมายังเมียนเจ็บเป็นเลือดอวดลุยอัดจำไล่ท่าอัดดงเปรย์อัดเป็นเลือดอจิกะเป็นเลือดบานพ่อในขนมกาได้คุณแสนคนใส่ก็ดักนอนเมาใส่สภาสภานนึงเป็นเลือดจะเจ้าเป็นเลือดจะเชื่อจะพนจะทำไมนั่งก็เป็นเลือดมันกาพ่อในขนมระบอบคนใส่ดักนอนเลยยังยังยอมมาเมื่อจังบ้าบิไซใส่ตะไคร้ดูละลมบ้าบิไซกัดเด้ดูละลมบ้าบิไซสำน้องก็ดูละลมบ่าให้แต่ตะคำไม่ติดบ่าอันจังบ้านหุ่นแสงกอดเพย์อันจังบ้านอับปีสี่ปีเลยไงจังบ่บ่ขมายืนจังโยมมือตะกไลนังเมาบ่าปฏิขมายืนอดมีนใส่ตะกี้อดมีนตีปลาปฏิจิตจูไปบัตรกุมเจ้าให้อาดาเป็นนังหุ่นแสงกอดมันนังยึดรอลุยนาตีบ้าจะเมื่อแต่บุกไอ้เทียดกดกัดประคายครูประคายตะเฮียนนั่งจะเมื่อปู่อาตะเฮียนปู่อาครูนั่งกิเลสกอลหุ่นแสนแล้วไอ้สับคายนั่งเนื้อเมียนประคายกี่มันไตรในชาเนื้อเมียนบางประคายกรุบคลาสกรุบเต้กี่จะแต่ให้อาจิมวยหุ่นแสนแต่จะเมื่อแต่บ้าจังยังเมื่อแต่ยังเมื่อแต่วิสัยใส่ตะเกียบมาวิอัดเมียนเต้ประเดี๋ยวขมายิงนั่งงูบ้าจังหุ่นสายนั่งรู้บานแต่ตองจึงจันนั่งเต้สเวสวาตองจึงจันนั่งเขียกระปุงแต่โรคจาวเขียกระปุงแต่รีบจำปากกาใจป้าปู่อากุมันนี่ยวนจันน่ะป้าระบบรายการสำหรับขมาจิตบุญเรียนอนัตขมาอนัตขมาโสตรังป้าตรายกจันยวนนั่งยวนจะไงบ้านอยู่นึงวิภัยเวียนึงวิภัยเวียคอมปรังมอเปอร์ยุทธศาสตร์ทางขมายืนสลับนึงคอมปรังมอเปอร์มอเปอร์อานโยบายสี่ใบเลียมมอตเปอร์นึงเวียสำหรับขมายเวียมาจอดขมายนักขมายนึงมาจึงยืนเรียนสลับนึงขนมบอมมอตซาบ้ายืนฉลองกัดมาจำนอนนึงคือกิตุกไอกษานึงไอจังมาจำนอนลูกตาโนนเจียนึงมาจำนอนลูกตาโนนเจียนึงคือในครั้งมาจำนอนนั่งไอ้ได้กอดเธอสังเครียมนั่นบาเป็นยัยจอมะยื่นในยัยอากาเปิดมองบาไปยื่นในยัยอากาเปิดมองโนนเจียคือสะพอนนั่นคือวีระไปรอขมาคือเนสนาฮาจิตบ้ากอดเธอสังเครียมนั่งนำใบกอดเธอสังเครียมกาเปียตะไดกอดตาได้ยวนเลือกตอบเมาบ้า
นขนงได้ได้ยูนดึกตัวมาดอกขมายังจังจะเกรียมนึงตื้อบ้าอันนั้นไงได้เกียร์ซานยีธาเนี่ยชนะนั่งเนี่ยตะเซประวัติศาสตร์นั่งบ้าเนี่ยชนะนั่งคือกีตะเซกับไล่ประวัติศาสตร์นั่งอันตามการปนนูนเจียก็ทายแต่บ้านูนเจียก็ทำเหมือนขมายหลับขมายเต้คือยูนจังลูกตานูนเจียลูกตาคือสะพอนั่งก็เธอจะเกรียมการเปลี่ยนตะใดก็แต่บ้าได้ยูนลึกตอบมาเฉลียนเปลี่ยนหนึ่งบ้าในขนมละบอกวัดดูละลมได้เกมาจัดกวาดดักกุกหนึ่งตื้อบ้าเกมาจัดกวาดดักกุกตื้อในขนมกาได้เกเจ้าประกันกวาดหนึ่งบ้านั่งยังยี่ยจอมนั่งยี่ยโลซิกยังโยมมือยังเลือกโยนยี่ในขนมกาได้กัดตัวนูนเจียคิวสะพอนั่งกวาดเมนตัวเลยนะบ้ากัดตัวเมียนเจียนะกัดตัวแล้วก็สลับบ้านั่งในขนมกาได้กี่จอดประกันก่อนหนึ่งจังก่อนในขนมตาโนนเจี๊ยก่อนมันจะตัวนะก่อนมันจะบานจะสำลับขมายนะบ้าจังยังเจริญมือเจริญอ่านเจริญพิจารณายังมือให้พิจารณายังสตับให้พิจารณาบ้าเหมือนสตับให้เหมือนสตับจะหายเหมือนนี่สตับให้ยังพิจารณาพ้องบ้ายังสตับยังประจานนายังไปเพี้ยรอจำน้อยละอ้อรอจำน้อยอักระรอจำน้อยไปจำเมียนเอาไปจำเมียนนั่งใต้ยังประจานนาตื้อมายังสาวเชียงตีตื้อบานยังดังยังคมเธอให้อายังคมเรียนเธอมันเนื้อเจย์คมเรียนเธอเจย์มิโครดมาก็มาไรเรียนเธอให้อามาก็มาไล่เล่นคลาให้เล่นตะออกคุณหุ่นแสนจังไงคลาเล่นตะออกคุณสุดได้เล่นตะจังไงหุ่นแสนนั่งเงียก็ด่าครูนควรใส่ก็ครูนควรนั่งกอดการนำนายมาอยู่หนึ่งบ้าให้หุ่นแสนนั่งสุดได้ไอ้กอดให้ยังตะหาตามกอดอันนั้นยังแจ้งเบายังลงครูนกอดเนี่ยคลาต้องอัดดังลงครูนอัดดังแจ้งเบากี่เตี้ยอัดดังครูนนี่น่ะเนี่ยคลาต้องโอ้หนอตะหาสุดได้แต่หาสมได้ตามคนแสนนั่นนั่งแจ้งเบาคนแสนเนี่ยคลั่งอดดังอักรุณไอ้นั่งแจ้งเบาแจ้งมโนกรุงมิติละมาคนแสนก็สมได้ไอ้คลั่งเคยลูกประทีนก็มีภาษาตาคนแสนก็เจ้าลุยม้อนตามาคนแสนก็เจ้าลุยม้อนตายังในขนมาในขนมาอากาได้เงียได้ก็ดักเงียครุณกอดจีสมได้เนี่ยนั่นก็ดักบัดบังตาบ้าบัดบังอำเภอตุจรัตก็ได้ก็ลุยม้อนลุยเตี๋ยสงัดผมเนาะนั่งไงยังอยู่แต่ยังหาตามก็ยังลงครูนมาได้ยังลงครูนยังใจเบาขอดมาได้บ้านยังไงมาศึกษาทำได้ใจก็รุนแรงรุนแรงไอ้เลยยาเขี้ยวใจใดบ้าทำไมเวทีเนียบัดบองตึกใดปฏิจิตหันเฮาทำไมรองครูทำไมจอบกุกคณะปะประช่างจอบกุกเนี่ยตัวนโยบายดังจอบกุกต้องเอาหนังไงอัดปลอบต่อเลยเพราะหุ่นแสนไอ้ใส่บ้ากรอนนะกรอนนะขมิ้นตามไต่ตกดอกธนากอดเพยกอดคลายกอดไอ้ขมิ้นตามไต่ตกดังกอดเมากับเรียมกับแหงคลายตามขมิ้นไต่ตกตามขมิ้นเลงตามสกุลเป็นสมบัติหุ่นแสนก็ได้เพยก็ได้คลายให้เมียนใส่เด็ดนาดักนอนมันได้ให้มาบคลายกอดขมิ้นเนี่ยขมิ้นสุดไงนั่นเนี่ยขมิ้นสุดไงนั่นคลาดนะบ้าคลาดนะก็มึงยิ่งนะบ่บ่ขมายังคลาดอยู่ท่าบ่บ่อดอยู่ท่าบ่บ่ขมายคลาดนะบ้าเลยตามใจตอกนั่งพ่อไรพ่อกาวนั่งริกนุ่นแสนนุ่นแสนก็เพย์ก็ได้เงือกคนก็เพย์บ้าเคยตามจากต่างโรงเรียนไม่เคยเพย์นะนุ่นแสนนะบ้านั่นคือดาวพลอยตัวจรอกอดมองอ่ะบ้าก็ดาวพลอยตัวจรอกอดบ้ามันจังกอดเพย์ก็คลายกอดแต่คนขมายก็คลายได้นุ่นแสนนะไอ้พระดังนอนมาตีให้บ้าไปคลายกูไม่คลายกิริกูน้อยอ่ะนั่งยังเมียนใจเตี๋ยบ้ามันสเปย์ผมสายไหนอนาคตแต่นั่งอนาคตต้องจำเตี๋ยแต่บ้ามันจังนะบ้าบอกทำไมยังอายุละดังปีนี่โยบายบ้าติเตี๋ยจะเมื่อได้ไปใจเจียงขี้อ้อยยวนจันทำไมนั่งติเตี๋ยใจเกินคณีขบาลนาสอนนั่งรถรอรู้ห้อยบ้าติ๊ดติ๊ด
โดยเนี่ยคลาโดยเนี่ยคลาคือท่าฮะกี่กับมันขยำมาทับบ้องจอนี่ในจวบโดนาตรังได้ยูนสบายจิตเลยตั้งยี่จังไอ้งอกบัดไอ้จวบโดนาตรังยูนสบายจิตแน่ขยำหนึ่งยี่ไอ้บอมโอ้ขมายังกึศมือตายูนนั่งกี่ดันนุยเวเต้ยูนนั่งยังปราบไอ้ตรองตือตาสตรายอเมริกันเปิดประกอบคือใส่บอกมายิงสกอลจนจีดอเมริกันบอกมายิงส่วนสตรายอเมริกันเปิดประกอบคือยูนยังไงบ้าอเมริกันสอบยูนนะมานั่งไงให้ยูนนั่งเวียเคยอเมริกันนั่งกี่กี่มาเอาตีฟ้าเอาเสตกายแกนั่งนุยนะมานุยดำไปเอาวิรุษกรอมเอาวิรุษกรอมกระดับได้อเมริกันตาสนุกกี้กันเยอะดังเวียดังชาลีเวียดังยูนังมากี่เอานุยได้กี่มากี่มาตามดันได้ต้องเวียมเปื้อปุ๊กอลุยเธอบาขมายกรรมบัญชีกรอมนั่งคืนไงมาเคยในขนมอันนัดโดนตรามประมาณใครมันเคยเกาตัวยูนได้ยูนจับขมายกรรมบัญชีครอบนั่นคือไงบ้าจับลูกจับไอ้สักนะอันนั้นคือนุยกีดได้วีซีเต้สนุกกีจับเวียจะกัดตัวยูนนั่งงมาช่างสตรายยูนเป็นประกอบคืออเมริกันอันนั้นขยมในยีในโยบายติดตู้บ่ายโยบายเนี่ยมือ80เนี่ยติดบ่ใครเยอะให้มาไปงวยได้เด็ดได้คลาตื้อบ่างวยได้ตั้งแต่ได้แต่ขยมบ่บ่ายเจ็ดขยมตั้งตรงทอปมอลให้ขยมสบายเจ็ดคืนลูกบัดเทียนซ้อมแรงซีมาประกาศจรณาจิตขมายจังยมเจงมาประกาศกองตรมมารอยเพร่อยบ่าจรณาเจ็ดขมาต่อสู้ดำไปแต่เชียนรอการพลักโดเชียนรอไปจอกระบอกุนแซนนั่งบาดจังยมสบายเจ็ดยมเจงมาประกาศให้จรณานั่งบาดจังยมจองบานอยู่ไว้ให้จรณาได้ลูกประเทียนประกาศดังดอกและลูกประเทียนประกาศประกาศมาสารมันเจ็บไฟกาให้จังยมเจงมาความโตบาดมารอยเพร่อยจรณาเจ็ดขมาต่อสู้นั่งบาดจังยืมอาจจะน้อยหน้าคล้ามาบอกขมาจำน้อยใดขนมเลียมยืงคือเนี่ยต่อสู้ปัดบองสุดไรเพียบยืงจังบานเตรียมเตี๋ยสุดปีหรือบ่อพุนแซนนนแซนนกัดพลันสุดไรเพียบบ้าจังนงกาได้ยืงจังบานยุทธทอจังบานสุดไรเพียบจังบานอาทิตย์ปีเจ้าทัพไตบ้าได้จังยืงจังบานอาชนะดังนอมกัดประกาศเอาไว้มวยบ้าเจียกำลังมหาครูซาขมาจากขนมปีหนึ่งกลายปีหนึ่งบ้าหายกำลังวิคมิ้นใส่กำลังทำอย่างนี้วิคมิ้นใส่มาประกาศจรณาขมาต่อสู้หน่อยบาดเชียนได้ประกาศเอรอตบาสมาลนั่งกลายปฏิจังขมายังกิจจังบานนั่นไงกิจจังบานไอมินรอตบาสมาลนั่งกลายปฏินั่งกิจจังบานนั่งมาบันแต่แล้วลูกปฏิประกาศประกาศจรณานั่งหายเจ็บพลอยกาหายจรณาจิตขมาต่อสู้ยังสบายจิตยังกอมตัวบาดอนจังขยมงานนั้นยมลายใบคลีปน้อยอีทบายเจ็ดต่อสู้มาอยู่ไว้จังบาลนั้นมาในขนมปีนกลายปีที่จังบาลนั้นบ้าบาไปยืนบันไดหุ่นแสนบ้าไปยืนอันเมียนเธอจรณายืนบันไดหุ่นแสนเลงบ้าเลยในกำเรียมนั่นละโฮจังกำเรียมนั่นมันเอาเกย์ในเย่มันเอาเกย์ชื่อชาบดึงปีจีดจังอาครูนายเจสกัดตึกในเจดมันพลางจังบ้าบาไปยืนจังบานกาพลัดโดต่อยืนประกาศจรณานั่งไอจีกำลังบ้าจีกำลังต่อสู้แต่ขนมประเทศนั่งนั่งลือชาอันตรายจีด้วยจังจรณานั่งก็ล้อมันเต้นบอกว่าทำไมโจรวมความโตบ้าให้ไปขยมบาจรนี่เมียนปันนังเต้